집선비 공포게임 천국. 자, 오늘도 한번 다크소울 해봅시다. 개인적으로 조금 했어요. 혓바닥 구하는 것 때문에. 혓바닥을 구했고, 혓바닥을 구하는 과정에서 자연스럽게 레벨업도 좀 했는데, 이제 좀 스탯 재분배를 하려고 합니다. 요거 뭐야, 환란의 대검, 요거를 떠보니까 생각보다는 별로더라고요. 생각보다는. 어쨌든 재분배하러 한번 가봐야지. 네, 닥소입니다. 안녕하세요. 1회차예요. 1회차 당린이고, 지금 진행은 저번에 심연의 감시자까지 깼습니다. 네, 완전 당린이에요. 이거 처음 1회차 뉴비입니다. 뉴비. 내가 저번에 파랗게 질린 혀를 받친다를 눌러버려가지고 그걸 다시 구하느라고 좀 시간이 걸렸어. 뭔지도 모르고 파란 혀를 그냥 이 사람한테 받쳐가지고 지금 여기서 해결해야 되는 거야? 뭐야? 일단 지구력 30은 맞춰. 생명력? 생명력도 30 맞춰. 이제 시작이네, 그럼. 그래, 이렇게 하자. 와, 다 먹기네, 이제. 160. 최대 농축도 있습니다.
어디로 가야? 아닌가? 아, 여기에서 이렇게 왔구나. 시참이요? 아, 아니요. 백령 의미하시는 거면, 백령이나 악령은 정중히 거절하겠습니다. 그게 제가 초반에 잘 몰라가지고 들어와 주신 분이 계셨는데, 당연히 고맙기는 했지만 뭔가 재미가 반감되는 느낌이 있더라고요. 제가 뭐 좀 더 헤매고 뭐 하고 해야 더 사람들이 재미있어 하는데. 뭐야? 뭐야? 뭔 일이래? 안녕하세요. 방금 켰어요. 뭐지? 오! 어디서 쏘는 거야? 니, 나 이거 먹게 냅둬. 아, 큰 색이서. 이런, 씨. 이쪽 못 가는 거. 뭐야, 도대체. 한번 가보자고. 흰 색깔 먹으면서. 하지만 큰 세기석 파편. 뭐야? 뭐야? 거의 총체적 낭독이네? 내 소울. 좀 아쉬워. 때리지 마세요. 죽였는데? 죽이지마. 어? 뭐야? 어? 이게 뭐야?
오! 갸꿀! 로왕의 Just wasn't. 롱소드. 아, 또 방어하고 싶다. Pretty big. 겁나 세네? 일단 먹어. 일단 이거부터 먹어. 일단 먹고! 오케이. 먹고 죽었다. 뭔 말이야? 선빵 필승. 협공. 하나씩. 오우씨. 하나씩 하려고 했는데. 저거 패널이야? 일단 이걸 먹어. 그래도 먹어. 그리고 뒤지더라도 여기서 뒤진다. 선빵 필승. 여기나 씌우고 선빵 필승.
하나씩 꼬드길 수는 없나? 뒤를 볼만하시면 원일이 뭔지 몰라. 갑자기 도망치다 보니까 이상한 데로 떨어지던데? 그래서 여기까지 오게 됨. 기억이 안 나. 내가 잠깐만. 그때 여기였잖아. 여기고 어. 위에 있는 그 불타는 애? 걔가 원일이야? 이름 없는 데몬? 갱 데몬인가? 어? 원일이라는 게 따로 있는 거야? 모르겠다. 원일인 누구야? 사다리 지나서 방 있는 거? 방이 또 있어? 방 내가 사다리 잘랐어. 우와! 보물상자다! 또 미미기면 어떡하지?
뭐야, 왜 다시 태어나? 아, 이것도 모르겠네. 어떤 놈은 다시 태어나고 어떤 놈은 다시 안 태어나고. 순수. 이 앞 저기 있다. 이미기네, 이거, 씨. 안 건드려. 이제 좀 비벼볼만 하지 않을까? 나 체력이 좀 되는데. 그래도 원킬 안 나네, 이제. 넘어가. 우물쭈물 하다가 아무것도 안 돼. 여기 왔어? 방? 방이 어디 있어? 방? 방 없는데? 아, 나 뭐 넘겨서 온 거야? 그럼 그냥 다음 2회차 때 해. 아, 뭐 달성 조건 같은 거야? 컴온. 그럼 뭐 다시 가야지. 씨. 선빵 필승. 깍깍거려. 우와. 그러면 난 어차피 또 뒤질 거니까. 아, 맞다. 야, 그 혓바닥 주우면서 이상한 거 주웠거든? 이거 좋은지만 봐줘. 요거. 근데 그러면 지성을 올려야 돼. 쓰려면. Welcome host speak very well. Then touch taken. 아, 부족하구나. 어차피 소울이. Farewell, Ashen One. 80개나 돼, 씨. 이거 눈동자 오기, 씨. 80개 나오는 동안 하나 나왔다, 혓바닥. Ashen One, Bish. Welcome host. Very well. Then taken. 와, 200이 부족하잖아. Farewell, Ashen One.
Welcome, husband. Very well. Then Tuthaken. Farewell, Ashen. 아니야. 노왕 말고. 이네. 이 새끼들. 아! 덩어리 좀 주지. 여기까지. 지나. 누구 얘기하는 건가? 반지만 있으면 8 8? 또 8? 잔을 만진다? 어? 어두워졌어. 어두워졌을 때 백프 따란. 오! 오오오오오오오! 오! 뭐야?
뭐야? 팔 조져, 팔. 여긴 팔이 아니잖아. 일단 갈비뼈 안에 들어가면 죽는다. 오케이. 횃불 빼야겠다. 횃불 때문에 못 부르잖아. 생각. 잔은 잔이고 이건 내 소울. 조금 오케이. 스킵. 너구나. 오늘 그거는 오우 팔. 뭐야, 데미지 왜 이렇게 조금밖에 안 들어가? 대신 쉬운 건가? 이해해버렸죠? 풀떼기 어디 갔지? 내가 원래 풀떼기 없었나? 뭐 맞고 뒤진 거지? 매번 어렵대. 나 잠불 안 선. 그래도 소울 해자네. 여기서 그냥 바로 얻게 해주고. 녹색 풀 먹으려고 그랬는데 왜 전부를 먹지? 녹색 풀 먹고 잔을 맞죠. 스킵. 오, 큰 거 날라온다.
뭐야? 아, 이거 오지마, 오지마, 오지마. 나 이것만 노려, 이것만. 예쭈! 끝났구만. 역시 재능충. 아주 쉽구만.